안녕하세요 여러분. 노래 들려드릴게요. 아름다운 밤이잖아요. 잠시만요. 사랑하는 사람이 품으로 그 맘의 그밤 참된 추억의 가슴으로 그 밤의 그밤 어머니의 주름 사이로 그 밤의 그밤 그 밤의 그밤 따뜻한 아름다운 밤입니다. 안녕하세요 여러분. 오늘도 되게 바쁘게 하루를 보내다 보니까 제가 매주 화요일하고 목요일은 라이브 방송을 하기로 저 스스로 다짐을 했는데 못한 거예요. 그래가지고 밤에 이제 저녁에 들어와가지고 일 다 마치고 들어와 보니까 아침에 아버님이 밤을 많이 주워다 놓으셨는데 이걸 삶았어요. 그래서 아름다운 밤이잖아요. 그래서 아름다운 밤에 이 밤을 좀 이렇게 까보려고 합니다. 밤을 까면서 방송을 하려고요. 사실 내일 그 전라북도 농업기술원에서 그 한 달에 한 번씩 신동이 홍보단 활동을 하거든요. 근데 내일 김제를 가요. 김제가 내일부터 열흘간 지평선 축제를 하거든요. 그래서 밤도 까기도 하겠지만 말씀드릴게요. 지평선 축제에 대해서 내일 이제 안녕하세요 여러분들. 아름다운 밤입니다. 아름다운 밤입니다 여러분. 네. 오늘 하루 되게 바쁘게 지나다 보니까 방송하는 걸 깜빡한 거 있죠. 그래서 늦게라도 잠깐 방송하고 내일 지평선 축제 현장에 가서 라이브 방송 다시 하겠습니다. 그때 한번 현장 분위기도 가르쳐드리고 좀 보여드릴게요. 저 뒤에 보이시죠? 신나는 농부 이렇게 전북 농업기술원에서 라이브 방송 네, 아름다운 밤이죠 김미영님. 아이고 이렇게 가까이서 예, 아무튼 덥네요. 네, 좀 네. 저렇게 그 전북 농업기술원에서 라이브 방송 부문 우수상을 받았잖아요. 제가 계속 막 자랑했는데 다 아실지 모르겠어요. 그래서 조금 밋밋하고 캐리커처가 저 이마 라인하고 여기 팔자주름이 닮았대요. 그래서 나 맞구나 라고 인정하고 좀 밋밋해서 이렇게 신나는 농부라고 이렇게 사과해가지고 딸내미가 저렇게 완성해 주셨습니다. 그래서 방송할 때 뒤에 이렇게 펼쳐놓고 하니까 좋으네요. 아이 좋아라. 네. 그래서 오늘 특별히 음악까지 이렇게 깔았어요. 안녕 바다에 별빛이 내린다. 아름다운 밤입니다 여러분. 네. 내일 지평선 축제 현장에 가서 제가 라이브 방송 다시 할게요. 오늘 정말 갑자기 이렇게 밤을 까면서 방송을 하게 됐습니다. 네. 지평선 축제 200배로 즐기는 방법 가르쳐 드릴게요. 지평선 축제는 안녕하세요. 안녕하세요 여러분. 신나는 농부입니다. 전라북도 김제에서 사과배 농사를 짓고 있는데요. 내일부터 열흘간 김제시 벽골제에서 지평선 축제가 열려요. 근데 그 지평선 축제에 그 주차장도 되게 넓기는 넓지만 혹시 이제 너무 붐비는 시간에 오거나 좀 이렇게 행사장 근처에 주차가 좀 번거롭겠다 생각하시는 분들은 시내에서 셔틀버스를 이용하시면 되게 편하게 오실 수가 있거든요. 근데 셔틀버스가 평일하고 금요일하고 휴일하고 이렇게 나눠서 시간대가 다르더라고요. 근데 평일을 말씀드리면 열흘간 하니까 잘 보시면 1코스는 터미널에서 출발해가지고 터미널, 시청 앞에 그리고 벽골제 그게 한 10분, 15분 정도 걸린다고 보시면 돼요. 근데 그게 가는 게 훨씬 편하죠. 그게 20분 간격으로 있어요. 평일에는. 되게 좋죠. 아닌가? 30분 간격이다. 평일은 30분 간격이고 금요일이 20분 간격이네요. 네. 그리고 2코스가 있어요. 2코스는 김제역. 그러니까 혹시 열차를 타고 오시거나 근거리 전주 군산 익산에서
주차할 곳이 마땅치 않으면 이제 김제역에다가 주차를 하시거나 열차를 타고 오시는 분은 김제역에서 구산 사거리를 지나서 벽골제로 가는 또 셔틀이 있거든요. 그것도 역시 30분 간격으로 있어요. 아침에 8시부터 저녁에 9시 한 50분까지 계속 셔틀버스가 있더라고요. 그 셔틀버스를 이용하시면 편할 거고, 3코스는 시청 앞에서 출발해요. 시청 앞에서 8시에 출발하고요. 중앙병원을 지나서 벽골제를 가더라고요. 제가 좀 적어놨습니다. 이렇게 혹시 자세한 시간 궁금하시면 거의 평일은 30분 간격으로 다 있어요. 1코스가 터미널 시청 벽골제 30분 간격으로 있고요. 8시부터. 그리고 2코스가 김제역 구산 사거리 벽골제 그렇게 또 30분 간격으로 있고요. 그리고 3코스가 시청 앞 중앙병원 벽골제 이것도 역시 30분. 평일은 30분 간격으로 있고요. 8시부터 있고요. 30분 간격으로 있고 금요일은 20분 간격으로 셔틀이 돌아요. 다 무료고요. 그러니까 근처에 주차해 놓으시고 셔틀버스를 이용하셔서 가시면 축제장까지 15분에서 20분 정도 거리에 아주 쉽게 가실 수가 있어요. 네. 큰 짐 아니면. 그리고 그 벽골제 그 행사장 안에 보면 유모차나 휠체어도 임대해주는 곳이 있거든요. 자원봉사센터에서 항상 하시더라고요. 그러니까 혹시 필요하시면 그 셔틀버스로 유모차까지 싣고 가시려면 힘드시잖아요. 그러니까는 혹시 유모차를 필요로 하시는 분들은 셔틀버스로 그냥 편하게 오셔가지고 그 앞에 행사장 입구에서 그 자원봉사센터를 들어가시면 유모차하고 휠체어를 임대해주니까요. 신분증만 있으면 무료로 임대해줘요. 그러니까는 임대하셔가지고 조금 짐을 좀 가볍게 하셔가지고 이용하시고 즐기시면 좋을 것 같습니다. 매일 밤마다 불꽃놀이 해요. 지금도 아마 지금 몇 시죠? 8시 반이네요. 아마 지금도 아마 불꽃놀이 할 것 같은데 전야제 하니까 네 전야제도 하고 매일 밤에 황홀한 별빛 축제가 열립니다. 그 연인과 가족과 함께 방문하시면 되게 좋을 것 같습니다. 제가 내일 낮에 점심 먹고 오후에 지평선 축제 현장에 갈 거거든요. 그때 가서 거기 가서 다시 라이브 방송 해드릴게요. 축제 현장에 내일 개막식 하니까요. 혹시 가셔서 둘러보시고 하시면 좋을 것 같기는 해요. 만약에 차를 갖고 가시면 유료 주차장에 주차를 하시면 주차료가 5,000원인데 상품권 쿠폰을 발급해 주세요. 그러니까 상품권으로 받으셔가지고 향토 음식관을 이용하시거나 농산물 구입하시는데 사용하셔도 될 것 같습니다. 아, 그리고 체험 같은 것도 이용하셔도 되는 것 같더라고요. 네, 아름다운 밤, 네, 맛있는 밤입니다. 저 뒤에 캐리커처는 저예요. 저기 이마 라인하고 여기 팔자 주름이 닮은 제 캐리커처입니다. 아, 네. 아, 지금 밤을 요 접시에, 요 그릇에 가득 채우고 방송을 끝내려고 하거든요. 이후에, 아참! 아직 김정배님 안 들어오셨죠? 네. 제가 그분께 뭐 드릴 게 있어가지고. 아, 오늘 호두를 따셨더라고요, 어머님이. 네, 호두를 따셔서 제가 그분께 호두를 드릴 게 있어가지고. 네, 빚진 게 있습니다. 셔틀버스 다시 한번 안내 드릴까요? 그 지평선 축제에는 셔틀버스가 아주 잘 되어 있어요. 시내권에 차를 주차해 놓고 터미널이나 김제역이나 시청 앞에 거기서 30분 간격으로 셔틀버스가 출발하거든요. 행사장까지. 그러니까는 셔틀버스를 이용하시면 아주 무료로 이용하실 수가 있고요. 평일에는 30분 간격으로 8시부터요. 8시부터 30분 간격으로 밤 9시 50분까지 계속 셔틀버스가 있어요. 그러니까 셔틀버스 시내에서 출발하는 게 그래요. 그리고 벽골제에서 출발하는 것도 아마 제가 알기로는 30분, 20분 간격으로 사람이 모아지면 계속 출발하는 것 같더라고요. 그러니까 지평선 축제 근처, 행사장 근처에 물론 주차장이 넓기는 넓지만 또 초대 가수 그런 분들 오시고 공연하고 하면 또 되게 많이 밀려요. 그러니까 셔틀버스를 이용하시면 또 쉽게 오실 수가 있습니다. 셔틀버스는 1코스가 터미널, 시청, 벽골제 30분 간격으로요. 2코스는 김제역, 구산사거리, 벽골제 그리고 3코스는 시청 앞 중앙병원 벽골제. 이제 터미널하고 김제역하고 시청 앞에서 출발하지만 한 15분에서 20분 정도 거리면 벽골제에 도달합니다. 네, 아름다운 밤 계속 까고 있습니다. 네,
그러니까 지평선 축제를 조금 편하게 즐기시고 싶으신 분들은 셔틀버스를 이용하세요. 네. 그리고 혹시 조금 더 자세한 시간 궁금하시거나 그러시면 김제시청 홈페이지에 들어가시면 지평선 축제 셔틀버스, 무료 셔틀버스 이용 시간이랑 아주 자세하게 나와 있거든요. 제가 여기다 다 담지는 못했는데 그 시간 참고하시고, 그리고 또 열흘간 행사가 진행되다 보니까 굉장히 많은 초대 가수들이 오더라고요. 행사도 많고 체험도 많고. 그러니까 그 꼼꼼하게 김제시청 홈페이지를 들어가시면 지평선 축제 이렇게 떠요. 그러니까 저 칼 들었습니다. 지평선 축제란에 들어가셔가지고 참고하시고 행사 같은 거, 아이들과 체험 같은 거 일정 프로그램 한번 보시고, 물론 제가 사전 예약하는 거 한번 올린 적이 있었는데요. 사전 예약 안 해도 현장에서도 가능한 체험들이 많이 있으니까요. 네, 많이 이용해 주세요. 네. 저 뒤에 있는 캐리커처는 전북 농업기술원에서 만들어주신 신나는 농부의 캐리커처인데요. 잘 보시면 여기 이마 라인하고 팔자주름이 닮은 걸 보실 수 있을 겁니다. 그거 말고는 딱 닮은 것을 잘 못 찾겠어요. 네. 저런 게 캐리커처라면, 네. 네. 아름다운 밤입니다. 네. 참. 방송 한 김에, 요즘에 조금 아침, 저녁으로 찬바람이 불어가지고, 배 물어보시는 분이 많으세요. 근데 이제 저희 배는 아직 수확철이 안 됐어요. 저희 배는 항상 10월 한 7, 8, 9, 그 정도의 수확을 시작했는데 올해는 조금 더 늦게 수확을 하실 것 같아요. 저는 한 10월 7일경부터나 정도 이렇게 생각을 했었는데 아버님께서는 한 10월 10일경부터나 아니면 10일 돼도 만약에 안 익었으면 저희는 안 따요. 네, 아직 저희가 전라북도 전국에서 꽃이 제일 늦게 펴요. 그러다 보니까 수확이 제일 늦어요. 그래서 좀 찬바람이 한참 불고 나서 수확을 하니까 배는 진짜 맛있거든요. 껍질이 얇고. 네, 정말 맛있는데 배즙 짜시려고 많이 물어보시는 것 같아요. 저희가 작년 배로 착즙을 해놓은 배가 지금 딱 4상자 이제 남았습니다. 네, 이 4상자는 다음 달에 배 수확을 시작하니까 단돈 5만원씩에 드리고 있습니다. 딱 4상자니까요. 혹시 필요하신 분은 지금 구입하시면 절호의 찬스입니다. 원래 도라지 배즙은 백봉에 65,000원씩 판매했었거든요. 네, 그런데 아무튼 다음 달이면 배가 또 햇배가 나오니까 햇배로 짜려고 하거든요. 그래서 그때 짜면 아마 가격은 다시 65,000원이 될 겁니다. 지금 있는 배는 이제 작년 배로 착즙을 한 거고 유통기한이 12월 말까지인가 기어요. 이번 해. 그래서 근데 지금 이렇게 조금 자연 숙성이 돼가지고 더 맛이 깊고 부드럽고 그러더라고요. 혹시 필요하신 분은 딱 4박스 남았으니까요. 4박스 한정 판매. 네, 그렇게 해서 필요하시면 오늘도 익산으로 2상자 배달해드렸거든요. 그쵸, 이경주님. 네, 오늘도 2상자 배달해드렸고요. 네. 안녕하세요. 저는 신나는 농부고요. 오늘은 밤 까는 아름다운 밤에 밤 까면서 방송하고 있습니다. 내일부터 김제 지평선 축제가 열흘간 펼쳐져요. 벽골제에서. 그래서 내일은 벽골제 현장에서, 축제 현장에서 방송을 할 건데, 오늘 제가 매주 화요일하고 목요일은 화목 방송을 하겠다고 저 스스로 약속한 부분이 있어서 이행을 하기 위해 네, 이렇게 방송을 밤 까는 방송 귀신 신하라 까먹는 거 아니고요. 신나는 농부가 밤 까는 방송을 하고 있습니다. 아까 전에 안녕 바다에 별빛이 내린다를 들었는데요. 혹시 여러분 다시 함께 들어보실까요? 네, 이 노래 너무 좋아요, 저. 네, 잠깐만요. 이거 아닌데? 잠시만요. 여기서 잠깐만. 네, 여기. 아름다운 밤. 그거 한번 해볼까요? 아름다운 밤. 약간, 울랄라 세션이구나. 울랄라 세션. 네.
저기 좋은 건 여러분들과 나눠서 먹읍시다요. 네. 아, 한번 잠시만요. 네. 아, 잠깐만요. 제가 소리를 안 켜놨네요. 어이, 잠깐만. 아, 이게 안 되지. 왜 그러지? 소리, 잠깐만. 왜 안 되지? 잠깐만요. 이게 에러가 자꾸, 제가 좀, 뭐랄까요. 여기 있다. 이건가? 아닌데? 이거 맞나? 아름다운 밤. 네, 이거 깔아놓고 방송해볼까요? 네, 아이고. 아름다운 밤이. 지금 올랄라 세션에 아름다운 밤을 틀어봤습니다. 이 아름다운 밤에 밤가는 신나는 농구. 저 내일은 오늘은 제가 아침에 제 짝꿍과 병원을 다니느라고 좀 정신이 없고 바빴어요. 근데 느닷없이 수술을 하게 돼가지고 수술하는데 옆에 지켜보고 기다리고 있다가 이제 이렇게 늦은 시간에 이렇게 방송을 하게 되었습니다. 내일은 지평선 축제 현장에서 생방송 하겠습니다. 지평선 축제가 내일부터 10월 6일까지 열흘간 펼쳐집니다. 제가 여기 방송 설명 그쪽에 셔틀버스 이용하시는 거 코스 안내해드렸거든요. 필요하신 분은 그거 보시면 좋을 것 같고요. 좀 더 자세하게 필요하신 분은 김제시청 홈페이지를 참고해 주십시오. 아름다운 밤. 네. 좋네요. 역시 음악이 있어야 돼. 네. 저는 음악이 참 좋더라고요. 네. 지금 밤을 요 접시에만 가득, 요 그릇에만 가득 까고 말아야지 했는데 이게 그래서 좀 작은 그릇을 챙겨왔는데 의외로 많이 들어가네요. 까도 지금 아직 안 채워지고 있어서. 네. 여러분들 요즘에 맛있는 밤 찾기 되게 힘든데 저희는 밤을 팔지는 않지만 아버님께서 사과밭 울타리 쪽으로 밤나무를 몇 해 전에 심어 놓으셨는데 올해 지금 가장 맛있게 잘 먹고 있는 것 같습니다. 시골에 살면 그런 것 같아요. 울타리 삼아 이렇게 나무를 이렇게 유실수를 이렇게 심어 놓으면 가을에 이렇게 풍성하게 즐길 수가 있습니다. 저희 마당에 대추도 많이 있는데 태풍에 다른 곳은 대추가 많이 떨어졌다고 하는데 저희는 바로 앞에 4차선이 있어가지고 방음벽이 되어 있어요. 근데 이번에 남풍이 막 분 거예요. 그래서 방음벽이 유리로 된 방음벽이 딱 바람을 막아주니까 그래서 안전한 것 같아요. 대추가 그래도 옆에 이렇게 바람이 막 불었겠죠. 근데 대추가 아직 그대로 다 있습니다. 조금 떨어지긴 떨어졌지만 네, 아름다운 밤. 네, 와, 밤이 알찹니다. 알차. 정말 이렇게 튼실하죠, 되게. 네, 이 밤은 신나는 농부와 저희 삼남매가 맛있게 나눠 먹을게요. 제가 오늘 혹시 저 애기 아빠 친구분들이 이 방송을 보신다면 그거 참고해 주세요. 저희 애들 아빠가 갑자기 수술을 하는 관계로 조만간 모임을 하시거나 만나시면 술을 권하지 말아 주십시오. 이 술 때문에 얻은 병 같습니다. 네. 그래서 아마 큰 병은 아니고 이제 곧 내일 모레새 태어날 아주 가벼운 거긴 하지만 아무튼 네, 주말에 모임이 몇 건 있다고 하던데요. 혹시 애기 아빠 친구분이 방송을 보신다면 술을 권하지 말아 주시길 부탁드립니다. 네. 네. 네, 저는 아름다운 밤에 이렇게 밤을 까고 있습니다. 내일은 전북농업기술원 신동희 홍보단에
신동이 홍보단에서 취재를 나가요, 오후에. 오전에는 이제 하민농장이라고 유정란 하는 곳을 갈 거고요. 오후에 벽골제에서, 지평선 축제 현장을 저희가 직접 가고, 가양주 체험까지도 할 수 있다고 합니다. 그 과정 라이브 방송으로 진행해 볼게요. 여러분들 내일 식사하시고 1시나 1시 반쯤부터 방송이 시작될 것 같습니다. 혹시 바쁘셔가지고 못 오시거나 아니면 그 열흘간 축제가 진행되니까 그 안에 하루라도 오실 수 있겠죠? 네, 그때 오신다고 하면 굉장히 또 아름다운 가을 들녘, 황금 들녘을 보실 수가 있으니까요. 와, 이 그릇이 여러분 곧 채워지고 있습니다. 네, 이렇게 이 그릇은 여기 이렇게 보이시죠? 네, 이 그릇으로 말할 것 같으면 네, 이 그릇은 김제 백사면에 도예가 부부가 있어요. 토림 도예라고. 네, 그 부부께서 도예가신데 그분 중에 이상훈 박사님께서 이렇게 이상훈 도예가님께서 만들어서 저희가 이렇게 선물 받은 그릇입니다. 이 그릇에 밥을 먹으면 참 기분이 좋아져요. 네, 만지고 있어도 기분이 좋아지고요. 네, 아무튼 이 그릇에 그래서 밤을 까면서 방송을 해야지 하고 생각하고 작은 그릇을 가졌단 말이에요. 근데 밤을 까도 이게 안 채워지는데 이제 곧 이만큼 채웠으니까 한 서너 개만 더 까면 방송을 마칠 수 있을 것 같습니다. 날로 먹죠, 방송은. 어쩌겠습니까. 제가 말은 뱉어놨고 매주 화요일 목요일 라이브 방송을 한다고 했는데 여러 가지 핑계로 하루씩 빼먹게 되면 습관이 돼가지고 이제 방송을 못 할 수도 있잖아요. 그래서 저 좀 불편하시더라도 네, 아유, 저 농부 참 애쓰네 라고 봐주시면 좋을 것 같습니다. 네, 지금 이렇게 밤을 까고 있어요. 앞으로 한 서너 개만 더 까면 방송을 종료할 수 있을 것 같습니다, 여러분. 네, 지금 저희 아이들은 제가 방송을 하는 관계로 다 방에 들어가 있어요. 네, 원래는 이렇게 거실이 조용하지 않는데 굉장히 조용하네요. 네, 이쪽은 제 책상인데요. 밤을 많이 깠어요. 아직 드시지 마세요. 밤을 까놨다고 하니 아이가 와서 밤을 먹으려고 합니다. 네, 이렇게 이 정도만 깔까요? 네, 이렇게 채워졌습니다. 네, 하나 드셔요. 하나 드세요. 네, 다 채웠으니 드세요. 로또 맞은 그릇? 그런가요? 로또 맞은 그릇인가? 제가 밤을 되게 좋아해요. 저 밤도 좋아하고 고구마도 좋아하고 아무튼 제철에 나오는 이런 것들, 시골스러운 것들 되게 좋아합니다. 옥수수도 좋아하고. 네, 아무튼 요 그릇을 다 가득 채웠으니 저는 이만 방송을 종료해 볼까 합니다. 여러분, 내일부터 9월 27일부터죠. 9월 27일 내일부터 10월 6일까지 열흘간 지평선의 고장, 하늘과 땅이 만나는 지평선의 고장 김제에서 벽골제에서 지평선 축제를 하니까요. 근처에 계시거나 혹시 또 멀리 계셔도 숙박할 곳이 많이 있으니까요. 혹시 정 없으시면 저한테 연락하세요. 제가 방 하나 어떻게 내어드릴게요. 네, 아무튼 오셔서 즐거운 축제 즐기시면 좋을 것 같습니다. 그리고 제가 아까 저희 배 말씀드렸는데 저희 배는 10월 10일경부터 수확을 할 예정입니다. 중간중간에 또 다음 주 화요일에는 다음 주 화요일에도 방송을 또 해야죠. 다음 주 화요일에는 배 수확을 앞두고 이렇게 밭에서 일하는 작업 보여드릴게요. 박스 운반하는 거 그거 하면서 방송을 하겠습니다. 네, 그게 뭔가요? 이모님은 보셨습니까? 순간 훅 지나갔는데요. 네, 조카의 이모 사랑이 이모 사랑의 쪽지를 보내왔습니다. 네, 네, 크크로 될 일이 아닙니다, 이모님. 네, 감사합니다. 좋네요. 이렇게 멀리 있어도 이모와 이렇게 방송을 같이 즐길 수 있어서 좋으네요. 네. 예, 권호함님, 꼭 놀러 오세요. 놀러 오시면, 네, 제가 이렇게 전이라도 하나 이렇게 촥 쏴드릴게요, 여러분. 촥촥.
네. 아, 오셔서 재밌게 즐기고 가시면 될 것 같아요. 열흘간 펼쳐지니까요. 시간 이렇게 여유 있게 보시고 9월, 10월 6일까지 열흘간 펼쳐지잖아요. 그리고 10월 9일은 또 지평선 마라톤 대회도 있더라고요. 참가하실 분들은 참가하시고 사전에 접수 안 하셔도 현장에서도 가능하니까 여러분들 많이 참여하시고 건강하고 즐겁고 행복한 하루 되시길 바랍니다. 아, 네. 아유, 가까이서 하니까 조명 아래서 하니까 진짜 저 막 씻고 막 나왔는데 정말 쌩얼이 참 농부스럽네요. 네. 아유, 지금까지 함께 해주신 여러분 감사합니다. 정말 오늘은 아름다운 밤입니다. 네. 아유, 밤 맛있어요. 네. 안녕히 주무시고요. 모두들 안녕히 주무세요. 저녁은 다 먹었습니다, 여러분. 좋은 꿈 꾸세요. 이거 잘 자요 버전으로. 저희 딸이 이모에게 마지막 쪽지를 전하고 있는 것 같습니다. 이몽. 네, 방송을 종료하겠습니다. 지금까지 김제에서 사과 배 농사를 짓고 있는 신나는 농부였습니다. 여러분 감사합니다. 이제 딸들이 나왔네요. 네, 네, 잘 자요 여러분. 굿나잇. 굿나잇.